내 평생 소원이 거품 주의 일 하다자 이 세상 이별하는 날 주 앞에 가리라 꿈같이 헛된 세상에 취할 것 뭐냐 이 수고함만 하여도 헛된 것뿐일세 불같은 시험 많으나 겁내지 맙시다 고조의 권능 그 신이 이기고 남겠네 금보다 귀한 믿음은 참법의 대도다 이 진림이 있는 사람들 다 복을 받겠네 살같이 빠른 광음을 주위에 아끼세 온몸과 맘을 바치고 힘써서 일하세 아멘 father reden 하나 open 아멘